1923년 9월 1일, 일본 간토 지역을 강타한 대지진은 자연재해를 넘어 인류의 양심을 시험하는 비극으로 이어졌습니다. 혼란 속에서 퍼진 유언비어는 조선인들을 향한 무차별적인 폭력으로 번졌고 수천 명의 무고한 생명이 희생되었습니다. 당시 11살이던 시노하라 교코는 조선인 남성이 장작불 위에서 고통스럽게 태워지는 끔찍한 장면을 목격했습니다. 그는 남자 4명에서 5명이 조선인의 손과 발을 잡고 큰 대자 형태로 장작불 위에 올려놓고 아래부터 태우고 있었다고 증언했습니다. 또한 음악가 윤극령은 당시 도쿄음악대학에서 유학 중이었으며 조선인이 우물에 독을 넣었다, 방화를 저지르고 있다는 등의 유언비어가 퍼지며 조선인에 대한 적대감이 고조되었다고 회상했습니다. 이러한 참혹한 사건의 진상을 밝히기 위해 일본 시민단체 호센카의 니시자키 마사오 이사는 1100여 개의 증언을 모아 간토 대지진 조선인 학살의 기록을 출간했습니다. 이 책은 당시의 생생한 증언을 통해 간토대 학살의 실상을 조명하고 있습니다. 이러한 역사의 어두운 그림자를 잊지 않기 위해 우리는 과거를 직시하고 진실을 기억해야 합니다. 간토대 학살은 단순한 과거의 사건이 아니라 현재와 미래를 위한 교훈으로 남아야 합니다. 구독, 좋아요는 더 좋은 영상을 만드는 데 큰 힘이 됩니다. 감사합니다.